గురక అన్నది సాధారణంగా మనం ఆల్మోస్ట్ ఎవ్రీ హోమ్ వీ విల్ సీ స్నోరింగ్ అన్నది. బట్ స్నోరింగ్లో ఎప్పుడు మీరు డాక్టర్ని కన్సల్ట్ అవ్వాలి అన్నది చాలామందికి తెలియదు. సో ఎవరికన్నా సరే ఈ రోజుల్లో ఇంక్లూడింగ్ చిన్నపిల్లలు కూడా గురక అన్నది కామన్ అయింది. బట్ ద ఓన్లీ థింగ్ యూ హ్యావ్ టు అబ్జర్వ్ ఈజ్ ద హిస్టరీ బై ద బెడ్ పార్ట్నర్. సో గురక తీసుకుంటున్నప్పుడు మధ్యలో ఏమన్నా ఊపిరి ఆగినట్టు అనిపించి లేచి కూర్చొని ఒక 10 సెకండ్లకి ఊపిరి ఏమన్నా ఎక్కువ తీసుకోవాలనుకుంటున్నారు. సో దాన్ని ఏమంటారు అనంటే యాప్నియా అని అంటారు. సో ఒక 10 సెకండ్లు ద సెసేషన్ ఆఫ్ బ్రీతింగ్ ఫర్ 10 సెకండ్స్ ఇట్ ఈస్ నోన్ యాజ్ యాప్నియా అంటారు. సో అట్లా నిద్ర మధ్యలో ఊపిరి ఆగిపోయినట్టు అనిపించి మనకి మళ్ళీ తీసుకోవాలి ఒక 10 సెకండ్లు నాకు ఊపిరి ఆడలేదు అన్న ఎపిసోడ్స్ అట్లా ఒక్కసారి జరుగుతుందా, 2 సార్లు జరుగుతుందా, 3 సార్లు జరుగుతుందా అన్నది బెడ్ పార్ట్నర్ ఈజ్ ద బెస్ట్ పర్సన్ టు గివ్ ద హిస్టరీ ఫర్ ద స్నోరింగ్. ఎందుకంటే ఇట్ విల్ లీడ్ టు అ డిసీజ్ నోన్ యాజ్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా. సో యాప్నియా అవుతుందా, హైపోప్నియా అవుతుందా అన్నది వీ హ్యావ్ టు సీ. ఇది హిస్టరీ వైజ్గా ఉంటుంది. ఇది ఎవరిలో వస్తుంది అని అంటే మోస్ట్ కామన్లీ ఒబేస్, మార్బిడ్లీ ఒబీస్ పర్సన్స్లో వస్తుందండి. అండ్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఇట్ హ్యాస్ సో మెనీ అదర్ కండిషన్స్. అంటే ఇది అసోసియేటెడ్ విత్ డయాబెటీస్ ఉందా అండ్ లిపిడ్ ప్రొఫైల్ అని ఉంటుంది. ఎల్డిఎల్, హెచ్డిఎల్ అని చెప్పి టైప్స్ ఆఫ్ కొలెస్ట్రాల్ ఉంటాయి. సో కొలెస్ట్రాలీమియా ఎంత ఉంది, డయాబెటీస్లో హెచ్బిఏవన్సీ లెవెల్ ఎంత ఉంది, ఎఫ్బిఎస్ పీపీబీఎస్ లెవెల్ ఎంత ఉంది, హైపర్ టెన్షన్ ఉందా లేదా పేషెంట్కి. సో ఇవన్నీ చూసుకొని దీన్ని మెటబాలిక్ సిండ్రోమ్ అని అంటారు. సో వాడికి ఓన్లీ ప్లెయిన్ ఓఎస్ఏ ఉందా ఆర్ మెటబాలిక్ సిండ్రోమ్ ఉందా. అండ్ మూడోది ఎక్స్ట్రీమ్ లెవెల్ వచ్చేసరికి ఓహెచ్ఎస్ అంటారు, హైపో వెంటిలేషన్ సిండ్రోమ్ అండి ఇది. ఓహెచ్ఎస్ అనేది మనకి బ్లడ్లో ఏబీజీ అనే బ్లడ్ టెస్ట్లో కార్బన్ డైఆక్సైడ్ లెవెల్ చూస్తే మార్నింగ్ టైం చాలా ఎక్కువ ఉంటుంది. సో ఇట్ ఈస్ నోన్ యాజ్ డే టైమ్ హైపర్ క్యాప్నియా అంటారు. సో డే టైమ్ హైపర్ క్యాప్నియా అలాంగ్ విత్ అసోసియేటెడ్ ఓఎస్ఏ ఉంటే దాన్ని ఓహెచ్ఎస్ అంటారు. సో ఇవన్నిటికంటే ముందు మనం కనుక్కోవాల్సింది ఏంటి అని అంటే వాడికి ఓన్లీ స్నోరింగ్ ఉందా లేకపోతే ఓఎస్ఏ ఉందా అన్నది కనుక్కోవడం ఇంపార్టెంట్. సో దీనికి కావాల్సిన టెస్ట్ ఏంటి అని అంటే స్లీప్ స్టడీ అని అంటారు. అది కామన్ లాంగ్వేజ్లో. మెడికల్ లాంగ్వేజ్లో వచ్చేసి పాలిసోమ్నోగ్రఫీ అని అంటారు. పాలిసోమ్నోగ్రఫీ ఎలా చేస్తారు అని అంటే అది మొత్తం మనకి లెవెల్స్ ఉంటాయండి. లెవెల్ 1, లెవెల్ 2, లెవెల్ 3, లెవెల్ 4 అని అంటారు. సో ద మోస్ట్ పర్ఫెక్ట్ లెవెల్ అన్నది ఏంటి అని అంటే ఇట్ ఇంక్లూడ్స్ ఆల్ ద 6 ఛానల్స్ అని అంటారు. మొత్తం 6 ఛానల్స్ అంటే ఈఓజీ, ఈఈజీ, ఈఎంజీ అంటే మజిల్కి, ఈసీజీ అండ్ మనకి ఇది చిన్ మయోగ్రఫీ అని అంటారు. సో అది మొత్తం అట్లా 6 ఛానల్స్ ఉంటాయి. ఆ 6 ఛానల్స్ అంతా మనకి మొత్తం నైట్ టైం పాలిసోమ్నోగ్రఫీ అని అంటారు. మనకి నైట్ 10 o'clock నుంచి మొదలుపెట్టి నిద్రపోయాక మార్నింగ్ అరౌండ్ 6 to 7 వరకు కూడా మొత్తం. అండ్ సాచురేషన్, అనదర్ వన్ ఇస్ ద పల్స్ ప్రోబ్ సాచురేషన్. సో ఇవన్నీ మూమెంట్స్ ఎట్లా ఉన్నాయి, లెగ్ మూమెంట్స్ ఎట్లా ఉన్నాయి, ఈసీజీ వేవ్స్లో తేడా ఏమన్నా ఉందా, ఈజీలో ఉందా, ఆక్యులర్ మూమెంట్స్లో ఏమన్నా తేడా ఉన్నాయా అవన్నీ చూసి అండ్ యాప్నియా హైపాప్నియా లెవెల్స్ ఎన్ని వస్తున్నాయి అవన్నీ చూసి ఒక స్కోర్ అన్నది క్యాల్కులేట్ చేస్తారు. ఆ స్కోర్ని బట్టి ట్రీట్మెంట్ ఉంటుందండి. దీనికి శస్త్రచికిత్సలు కంపల్సరీ అవసరం అండి. దీనికి 2 types ఆఫ్ మేనేజ్మెంట్ ఉంటాయి. మెడికల్ మేనేజ్మెంట్ ఉంటుంది, సర్జికల్ మేనేజ్మెంట్ ఉంటుంది, డిపెండింగ్ ఆన్ ద కాజ్. సో మెడికల్ మేనేజ్మెంట్ యాజ్ ఏ పల్మనాలజీ పీపుల్ వాట్ వీ విల్ డూ ఈజ్ ద సిపాప్ థెరపీ అని అంటారు. సో ఒక ఎన్ఐవి మషీన్ ఉంటుంది, దాని ద్వారా కంటిన్యూస్గా ప్రెషర్ ఇస్తాం మనకి నైట్. సో ఆ ప్రెషర్స్ ఎట్లా అని అంటే మనకు ఆ ప్రెషర్స్ ఇవ్వడం ద్వారా లోపల మనకి ఆక్సిజన్ కార్బన్ డైఆక్సైడ్ బ్యాలెన్స్ అవ్వడము అవన్నీ జరుగుతూ ఉంటాయి. సో అది సిపాప్ థెరపీ అని అంటారు. దిస్ ఈజ్ ద మెడికల్ మేనేజ్మెంట్. సెకండ్ వచ్చేది సర్జికల్ మేనేజ్మెంట్. అది ఒకవేళ ఓఎస్ఏ మనకి బాడీలో ఫిజియలాజికల్గా వచ్చింది కాకుండా ఏమన్నా ఎనటామికల్ ప్రాబ్లమ్స్ ఉంటాయి అంటే లైక్ ఏమన్నా మ్యాక్రోగ్లోసియా, కొంతమందికి నాలుక చాలా దలసరిగా ఉండడం వల్ల కూడా ఈ ప్రాబ్లం వస్తుంది. లేదంటే ఇక్కడ యువులా అంటారు, కొండ నాలుక అంటారు. సో కొండ నాలుక ఏమన్నా ప్రాబ్లం ఏమన్నా ఉన్నా వస్తారు. సో దానికి సంబంధించిన సర్జరీస్ ఉంటాయండి. యువులో పెలటోఫెరింగోప్లాస్టీస్ అని చెప్పి ఉంటాయి. సో అవి సర్జికల్ ట్రీట్మెంట్. దెర్ ఆర్ 2 types ఆఫ్ ట్రీట్మెంట్. సో మోస్ట్లీ ఇట్ ఈస్ ట్రీటబుల్ విత్ ద మెడికల్ అన్నప్పుడు వీల్ గో విత్ ద సిపాప్ థెరపీ విత్ ద ప్రాపర్ కౌన్సిలింగ్.
you.